프리캠프 창문용 쇼바 2개를 택배로 수령했습니다. 자, 이제 이걸 교체해 보도록 하겠습니다. 창문을 열어 놓으면 유압 그 이격이 느슨해져서 이렇게 다시 흘러내립니다. 따라서 이 쇼바를 교체를 해야 될 것 같습니다. 필요한 공구는 십자 드라이버 하나만 있으면 될 것 같습니다. 자, 먼저 캠핑카 프레임, 창문 프레임에 있는 이 십자 볼트를 먼저 제거해 보겠습니다. 쇼바 아랫부분을 보시면 두꺼운 부분이 있고, 이 좌측은 두껍습니다. 좌측은, 이쪽 좌측은 두껍고, 그 다음에 우측은 굉장히 얇습니다. 이렇게. 그래서 그 창문 틀에 붙어 있는 고정 손잡이에서 이 쇼바를 제거를 할 때는 이쪽에 그 우측에 이렇게 얇은 부분으로 빼셔야 된다는 거, 이것만 주의하시면 되겠습니다. 자, 이제 교체가 완료됐습니다. 자, 이렇게 열어서 놔두면 그대로 고정이 됩니다. 한 가지 알아두셔야 될 부분은 이 쇼바하고 이 고정 손잡이, 이 연결 부위를 분리를 해야 되는데 조금 힘을 줘서 잡아당기면 이 쇼바가 이 고정 손잡이에서 분리가 됩니다. 그리 어렵지 않습니다.